क्यों किसी को वफा के बदले वफा नहीं मिलती, क्यों किसी को दुआ के बदले दुआ नहीं मिलती, क्यों किसी को खुशी के হ্যাঁ জানু, কি করছিস? ও, বসেছিস? কে? ওই জন্ম যদি করোনা ভাইরাসের যদি আমার যদি মিলন না হয়, বেড়া না হয়, হ্যাঁ, আগের জন্ম হবে। কি হয়েছে? রিচার্জ? ও, রিচার্জ 300? 300 কেন? 599 টাকা রিচার্জ করে দিন। বাপের জমিনলা বিকাই দিয়ে রিচার্জ করে দিন। রক্তখানাও দিয়ে দিন, আর কিডনিলাও দিয়ে দিন। বুঝলে কেনে? অর্ধেক সম্পত্তি, ও না, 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 অর্ধেক কেন? গোটলাই বিকাই দিন, তাও তোর জন্য রিচার্জ করে দিন। এ বাবুজান, কি করছিস রে? এত গার্লফ্রেন্ডের সঙ্গে ব্যস্ত রে ভাই? হ্যাঁ? এ বাবুজান, এত গার্লফ্রেন্ডের সঙ্গে ব্যস্ত? কি হয়েছে ভাই? এত গার্লফ্রেন্ডের সঙ্গে ব্যস্ত? এই, এরকম আরো ব্যস্ত থাকবে না, এত আরো ব্যস্ত হলে হয়? এত ব্যস্ত। কি হয়েছে ভাই, আপনি বলুন। এত গার্লফ্রেন্ডের সঙ্গে ব্যস্ত। আমাক ভুলে গেল কি গার্লফ্রেন্ড ভাই একদম। মোর গার্লফ্রেন্ড না, ওটা মোর মায়া, মায়া। এরা কিরকম কথা কইছিস রে? আর শোন, চিংড়ি পটল দম লাগবে, দম। আর তোর তো দমে নাই। এরা কথা না কইস রে ভাই। ও, মুই তো ভুলে গেছু, তুই তো সিঙ্গেল। হ্যাঁ, হ্যাঁ, হ্যাঁ। যা, যা, যা। চল যা, তোর দ্বারা হবে না, যা, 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 তোর দ্বারা হবে না, যা, তোর চিংড়ি হবে না, যা, তুই যা। দীপঙ্কর, এই চিংড়ি টিংড়ি ধান্দা যাইস না ফের অত। এই আমার বস্তি বাবুজন গেছে না? হ্যাঁ। ওই একদম চিংড়ি ধান্দা যায় খুবই খারাপ হয়ে গেছে। আজকাল? হ্যাঁ। কি কইছে কদি, যেগুলা হাগবা আছে, মুতবা আছে। হ্যাঁ। উবলা আরো কি গার্লফ্রেন্ড আরো অর্ডার লিবা লাগে। আজকাল? মুই উলা শুনে মোক আরো লাজ লাগাছে। হ্যাঁ, মুই তো একটা চিংড়ি করবা চাইছ নু। আরে ভাই, তোর গার্লফ্রেন্ড নেই তাতে মোর নামে এত দুর্নাম করে বেড়াচ্ছি। এ ভাই, দুর্নাম করে নি বেড়াও রে। কা কইছ আরো রে, তোর নামে আরো এত দুর্নাম করে বেড়াম আরো। ভাই, তোর গার্লফ্রেন্ডটা বলে হচ্ছে উচ্চ মাধ্যমিক পাস, আর তুই হচ্ছে মাধ্যমিক পাস। তো তুই হচ্ছে তো অত সুন্দর করে গার্লফ্রেন্ডটা কিরম করে পটালো রে বাবু? আরে ভাই, শুন, শুন, ট্রু লাভ না কোনোদিন না পড়াশোনা ওইলা দেখে না, 8 পাস, 9 পাস দেখে না। True love, true love, আমার, ওর আর মোর true love, true love, বুঝিস, ট্রু লাভ। ভাই, তুই কি বুঝবো? ও, তুই তো সিঙ্গেল পা সিঙ্গেল। কিরে বিশাল, কি বলছিস রে? কি গো ভাই? কি হইছে রে? বিশাল, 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 কি হইছে রে ভাই? আর এত মন খারাপ। মন খারাপ করে বসেছিস ভাই। কি রে? না ভাই, ইলা তো বড় প্রবলেম নাকি? হ্যাঁ। আমি ধ্বংস হয়ে যাবো। এক, দুই, তিন, social distance, social distance. কি হইছে রে ভাই, কি হইছে? Social distance, corona যুগ। হ্যাঁ? আরে ভাই, যাবে নি রে ভাই। কেন করা মরে? যাবে নি, মাস্ক, যাবে নি, মাস্ক। যাবে নি, কইনা ভাড়া আনিল। হ্যাঁ, কইনা তো ভাড়া আনিল। তোর কুদিনা বেয়াতে? কালি। কালি? হ্যাঁ। যাবা হবে তাহলে। খবর কি? আছে না কি খবর? হ্যাঁ, ওই যে রে, চিংড়িটা ছাড়া ওই হাগবাও না যায়, ফোনটা করে, "বাবু, মুই হাগবা কেনু?" তুই মুতবা দিলে কয়, "বাবু, মুই মুতবা কেনু?" ভাতলা খাতে যদি, "বাবু, মুই ভাতলা কেনু?" এন কয় যে, ওই রে ভাই। ওই যায় রে, যাবে না নাই, ওর টেনশন কবা লাগে, হয় আর হয়। হয়। হ্যাঁ। যাবে না নাই, কবা হবে। কবা হবে তাহলে। ফোনটা লাগা দি, ফোনটা লাগা দি। লাগা, লাগা তো। ফোনটা লাগা, ফোনটা লানি লাগামো। এই লাগা না। লাগা না। ওই দি, ওই যাবে না নাই। রিচার্জ। তো আমার ফোনটা দিয়ে দিলাম। এরে মোর মোবাইল, মোর মোবাইল রিচার্জ নেই, মোর মোবাইল রিচার্জ আজ আছে। ওই মোর না, তুই না 49 টাকা ভরাই, মানে 1 টাকা মানে মিস কলটা যাবে। মিস কলটা তাহলে মিস কল না হয়। ও পরে ঘর যে কি বলে, কি বলে, কার বেহা? আরে ওই বিপ্লবের বেহারে কইনা তো ভরাই আনছে। বিপ্লব। কালি। হ্যাঁ, তুই যাবো না নাই? আরে ভাই, যাম না, মুই কেন যাম নি? তোর কথার দামে নাই। এ, পাক্কা যাম, পাক্কা যাম, মুই কালি যাবো তো ফের। এ, পাক্কা লাগামনি। আতলা দাম নাই। এ, যাম রে ভাই। না, তোর কথার দাম নাই ভাই। পাক্কা কদি কালি যাম রে। এবার একদম শিওর তো? হ্যাঁ, শিওর। মাককালি? হ্যাঁ, পাক্কা, মাককালি? মাককালি, মাককালি। হ্যাঁ, মাককালি। আরে ভাই, তোর গার্লফ্রেন্ডটা তুই যদি যাবা কবে দিন, তারপর যাবো, তোর গার্লফ্রেন্ডটা যদি যাবা না কবে দিন, তারপর যাবো ভাই, কালি পাক্কা যাম, পাক্কা যাম, কালি পাক্কা যাম। তোর দাম যাবো তো ফের? হ্যাঁ, কালি পাক্কা যাম। গেলে কহ। হ্যাঁ, কালি পাক্কা যাম। হ্যাঁ, তোর কথা কিন্তু দাম নাই কে? কয়টার দিন? এই যামো, 3টা 4টার দিক যামো। হ্যাঁ, পাক্কা যাম। যাবো তো ফের? হ্যাঁ। কিন্তু জগাই। ওই জগাই যাবা কইছে। হ্যাঁ, জগাই যামো। এরা কদি আমার কথা, তাহলে খাসি কাটবা হবে। খাসি কাটবা হবে? হ্যাঁ, পাক্কা যাম রে ভাই। খাসি কেনে? গোটা ধরা বলে গোট লাগে কাটে বলে ছালা গোটা দিবে, ছালা। হ্যাঁ। Oh no! এই, তুই এলা উপরে আসবি কা? চেংড়িটা তুই যা, বাড়ি যাবো নি? এই তো আমি কখনো না এক মুই। এই লোকটা বেইমানি, এই লোকটা। আরে, টাকি ডান্স করবো, টাকি ডান্স। টাকি ডান্স করবো না। ਸ਼ਗਨਾਂ ਦੀ ਰਾਤ, ਰਾਤ। তুই কই জানু এক করু না, এর বেইমানিটা করবে। আরে ভাই, তুই না, গার্লফ্রেন্ডের পাত্তা থাকে না, জ্বর। ও, গার্লফ্রেন্ডের জ্বর তো তুই যাবো নি, বেয়া খাবা। আরে ভাই, টাইমে টাইমে ফোন করে কবা, বে, তুই দাবালা খালো, ভাত খালো, হাগবা দিল। এ, আমি কও না তোক মুই, যাবে নি ইলা। কও না, যাবে নি। ইলা বিশ্বাস নাই ইলা লোকে। ইলা লোকে। ইলা গার্লফ্রেন্ড পাকড়া, ইলার কোনো বিশ্বাস নাই। আরে ভাই, তোমার জিম্মেদারি লোকটা, গার্লফ্রেন্ডের কারণে বেহা বাড়ি যাবো নি। চলো, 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 যাবে নি, চলো। চলো, চলো, চলো। তো এই চন্দনের তানে একদম বেয়া খোয়া যোৱা হৈ গেলি, একদম বিরবাদ কৰি দিলে একদম খাবা লাগে। যেগুলা গার্লফ্রেন্ড দেরি। ফোন আছে রে। হ্যালো। কার বিয়া বুঝলি? আরে, আরে। তোর কোনো বেকআপ হয়ে গেছে বলি। জল লাগাতে। জল লাগাতে তাহলে যাবা বলে। क्यों किसी को वफा के बदले वफा नहीं मिलती, क्यों किसी को दुआ के बदले दुआ नहीं मिलती, क्यों किसी को। কি হইছে রে ভাই, তোর কি হইছে রে ভাই? এই, তোর কি হইছে? তুই কিয়া কান্না করছিস রে ভাই? মুই বেরবাদ হয়ে গেনু রে ভাই, মুই বেরবাদ হয়ে গেনু। কিয়া রে ভাই, কিয়া রে? বেরবাদ হয়ে গেনু। মোক ছেড়ে গার্লফ্রেন্ড পলান দিছে রে ভাই, অন্য চেংড়া ধরে পলান দিছে, মোর ফোন ব্লক করে রেখেছে, ফোন টোন উঠায় না রে ভাই। 399 ওটা রিচার্জ করে দিছে না? উঠে না রে ভাই, 599 টা রিচার্জ করে দিছে। রে ভাই, আচ্ছা, আচ্ছা। আরে, আরে, আরে। চল, চল, ভাই, চল, চল। দিনে বেলা কি ট্রু লাভ হয় নাকি ভাই? আরে ভাই, উটা মোর ফার্স্ট লাভ, উটা মোর ট্রু লাভ ছিল রে ভাই। ভাই, একটা মোর বান্ধবী নাম্বার আছে, ওর নাম্বারটা লিস। চল, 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 দে, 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 দে। চল না তো, চল, দে, চল, দে, দে, দে। চল না তো, নুন না তো, চল। চল, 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 চল। হ্যাঁ, কস না। ও, জানো তো তুই মোর ছেড়ে যাবে, তোর আর মোর ট্রু লাভ। ওই জানো, আর শোন না। 399 রিচার্জ চাই। হ্যাঁ, কই দিন, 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 তুই কিছু বুঝলো? না, আমি কিছু বুঝলি না। কুকুরের নাম কি কুন্দন সোজা হয়? তোকে আর বুঝবারই লাগে। High viewer. তো বন্ধুরা, তো আমার এখান ভিডিও সবাই মিলে বানাইছি। কই ধরো না। আমার নতুন চ্যানেলটা সাবস্ক্রাইব করেন। আমার এটা চ্যানেলটা নয়া করে বানাইছি, মানে পুন্নায় কিন্তু ইলা এরম ভিডিও প্রথম ছাড়বো আমার। পোস্ট করবো প্রথম। আশা করি তোমার এখান ভিডিও খুবই ভালো লাগবে। লাইক, শেয়ার, হ্যাঁ, নয়া নয়া ভিডিও বানানো। লাইক দিবেন একটা। এই সবাই, এই এইলা দোস্ত বন্ধু আছে। এই মোর দাদা হবে, কাকু হবে। এইলা মোর দাদা হবে, এইলা দাদা হবে, কাকু হবে, ভাই হবে। ভালো করে লাইক করেন।